ขนาดไม่อ้นเคยกอดได้เนอะกับไลลูเนอะตามเหมือนจามพลอยไลลูตัวยังนึกอ่ะลูยังพะโฮลิมุเตอร์จังนะโอ้ยนึกพงปงปีใส่สกปรกเคยประมาณไงยัยอ้นเอ้ยกอดปงเว้ยเลยขนมพุ่มย้อมใบทั้งไงให้ตายย้อมแต่จุกกอดไงจองตาไงตีมาเพย์ประมวยใช่ไงตีมาเพย์ประมวยจ้าจังเมื่อไงนี่ไงนี่ไงมวยปีไงจังนายจมวันไอปีไงจังนายจมวันย้อมเอ้ยเอ้ยปรำทั้งไงไงนั่นไงโอ้ตาเป็นไง26มาดอไง1ก็ตะถ้า4ไง5ยุบอ่ะน้องจ้าๆๆๆจ้าจังมานี่สิเอาគាត់នៅជាមួយជាមួយនឹង3 4ថ្ងៃហើយจ้านឹងឯងអូននឹងឯងកាន់ហ្នឹងអត់ចៃកាន់ហ្នឹងកាន់ហ្នឹងវាយកបាយបាយគេហ្នឹងហើយតែបាយចាខ្លាចយកបាយកាន់ចឹងណាមកយាយណាអូចាលើចាតែឃើញគាត់នៅតែឯងតែឯងចឹងទេអូនចានឹងឯងគាត់អើយសម្រានឡាញអាផ្លូវពាន់លូនឹងគឺតែឯងទេអញ្ចឹងក៏ខ្ញុំទៅសាកសួរគាត់ទៅមិនវងថាគាត់ឈួតអីចឹងណាអូនចាចាតែគាត់អត់បានឈួតទេគឺសតិគាត់ដឹងទាំងអស់អញ្ចឹងក៏ខ្ញុំថាអញ្ចឹងមកយាយមកសម្រានលេខផ្ទះខ្ញុំសិនទៅដោយសារខ្លាចឡានខ្លាចម៉ូតូអីប៉ះពៀគាត់ចាចាគាត់ថាអត់ទេគាត់ថានៅចាំកូនគាត់3ថ្ងៃហើយអត់ទាន់ឃើញកូនចៅគាត់មកយកគាត់អញ្ចឹងណាខ្ញុំក៏លួងគាត់ហើយក៏បានឲ្យមកដល់ផ្ទះខ្ញុំទៅក៏ខ្ញុំទៅប្តឹងអីមេឃុំតាមមេភូមិយើងនោះណាចាចាមេភូមិនឹងហើយមេភូមិក៏រៀបការទៅដល់ប៉លីសប៉ោះនិងប៉លីសខណ្ឌចាចាតែរយៈពេលប្រហែលថ្ងៃអត់ទាន់ឃើញប៉លីសចុះមកអញ្ចឹងក៏បងសម្រាប់ចិត្តថាមកកន្លែងអូនអញ្ចឹងណាអូនចាប្រាប់រៀបការថាយើងបានឃើញមនុស្សដែរតែគេអត់បានចុះមកសួរនាំអីទេប្រធានភូមិគាត់ចុះហើយចុះមកមើលដែរចាហើយគាត់ប្រធានភូមិគាត់រៀបការទៅប៉លីសប៉ោះនិងប៉លីសខណ្ឌហើយតែរយៈពេល5ថ្ងៃថាចាថ្ងៃហ្នឹងគឺអត់ទាន់ឃើញប៉លីសមកខ្ញុំភ័យអញ្ចឹងណាអញ្ចឹងជាក់ស្ដែងគាត់នៅជាមួយអូន5ថ្ងៃហើយចា5ថ្ងៃចាប៉ុន្តែតែយើងឃើញគាត់នៅដេកតាមផ្លូវលូហ្នឹង3ថ្ងៃមុនពេលមកនៅជាមួយយើងទៅទៀតមុនហ្នឹងគាត់មកវិញវត្តនៅក្នុងភូមិហ្នឹងគឺមុនដែលខ្ញុំឃើញទៀតខ្ញុំឃើញហ្នឹងថ្ងៃទី26គឺថ្ងៃចុងក្រោយហើយក៏ថ្ងៃចុងក្រោយហ្នឹងក៏ខ្ញុំយកគាត់មកនៅផ្ទះខ្លួនផ្ទះខ្ញុំតែខ្ញុំនៅផ្ទះជួលទេចាអញ្ចឹងណាអូនឈ្មោះអីហើយនៅម្ដុំណាដែរខ្ញុំឈ្មោះនងវ៉ានីនងវ៉ានីចានៅភូមិពងពាយភូមិពងពាយសង្កាត់ភ្នំពេញថ្មីពងពាយសង្កាត់ភ្នំពេញថ្មីចាខណ្ឌសែនសុខចាខណ្ឌសែនសុខអញ្ចឹងមេភូមិមេអីគេដឹងលឺហើយណោះចាដឹងហើយអូននឹងហើយអីបានសួរនាំគាត់ថាគាត់ឈ្មោះអីឈ្មោះអីហ៎សួររួចហើយចាគាត់ឆ្លើយតបប្រាប់ថាម៉េចគាត់ថាគាត់ឈ្មោះណេនឈ្មោះណេនចាអូឈ្មោះយាយណេនអាយុគាត់អាយុគាត់ថាឆ្នាំវកឆ្នាំបងឥឡូវមកសុំជួបលោកយាយតិចមើលរៀបសួរយាយណែនមកយាយយាយណែនរៀបសួរលឺហ៎លឺអត់ធ្ងន់ទៅជាយ៉ាងយាយណែនរៀបសួរជំរាបសួរជំរាបសួរអូធ្ងន់រៀបសួរអូនរៀបសួរអូនអីរៀបសួរចៅហើយមែនបងទេចៅឯងមើលឃើញច្បាស់ហ្នឹងគាត់មើលលក្ខណៈនៃគាត់មើលច្បាស់តែគាត់រៀងហឹងតិចតិចអូយាយណែនអើយយាយចាមកយាយលឺហ៎ចាអាឡំយើងទៅឯងទៅចិត្តនោះហ្នឹងយ៉ាងចាអេមកយាយគាត់នោះគាត់បានតិចខាងនោះចាលោកយាយអាយុប៉ុន្មានហើយអាយុប៉ុន្មានហើយ25ចាអាយុប៉ុន្មានហើយលោកមើលទៅហើយអូយលោកឯងលោកចង់បានសម្រស់តែហើយខ្ញុំបងសើចស្រួលទៀតហើយយាយណែនតមកពីណាចាតមកពីណានៅខេត្តណាមើលហើយដែរនេះខេត្តអីកំពង់ស្ពឺខេត្តកំពង់ស្ពឺទៀតនៅស្រុកអីកោះណុកពាំងកោះស្ដប់តពាំងក៏ដែរតាភូមិអីគេអូនសួរគាត់ភូមិអីចាភូមិភូមិបាទនេះបានព្រះកោះពាងកោះស្ដុកខេត្តកំពង់ស្ពឺចាបណ្ដាចាស្ដុកកំពង់ស្ពឺស្រុកស្រុកអីមកយាយស្រុកអីស្រុកអីស្រុកស្រុកទៅដែរនេះស្រុកបាសែតពាងកោះអានឹងភូមិឃុំនេះអានេះស្រុកស្រុកចូលស្រុកបាសែតហ្នឹងអញ្ចឹងហ៎អូនស្គាល់ដែរភូមិឃុំហ្នឹងនេះនៅលោកតាមិញគាត់រស់នៅនឹងស្រុកកណាតគាត់គាត់ថាហ្នឹងភូមិដូចគ្នាដែរតែគាត់ថាខោអីគេអាស្រុកវិញស្រុកបាសែតអញ្ចឹងស្រុកបាសែតអញ្ចឹងអាចថានៅភូមិតពាំងកោះស្រុកឃុំស្ដុកស្រុកបាសែតខេត្តកំពង់ស្ពឺអញ្ចឹងចុះលោកតាមិញធ្វើម៉េចជាមួយអូនគាត់អ្នកចិត្តខាងរបស់ខ្ញុំហ្នឹងទៅពីអ្នកគាត់ទៅសាគាត់ផ្ទាល់អូសុខសិនអ្នកដតីសុតសាតមកដតីហ្នឹងឯងចាតែសាឲ្យដេកហាថ្ងៃហាភ្លៀងហាមុខហ្នឹងម្នាក់ឯងពី
ดอกเปล่าก็ใต้เมื่อกาสเลียเปียกไอ้ก็โดนเหมือนโดนเหมือนเดินนะท่าตีใช่เลียเปียกสะอาดบานเตียนเมียนทองไอ้เมียนทองไอ้อะไรเมียนบานชัยเนี่ยจมตําโดยทองนี่ใช่ทองก็เมียนทองเออปอบเออปอบเรื่องใช่ให้ก็ยกหมกไอ้ก็เบาสะอาดตึให้ก็ยมโดจุดตึกรอไงจีเรียงรอไงเอาก้อนเอาไปโดสิ่งเดียวแก่ช่วยสมาร์ทช่วยไอ้ไทยใบบุญไงนั่งน้องใต้กับไอ้ก้อนจัดบานนั่นเนี่ยเหมือนท่าเออแหละขนาดโดยท่าเนี่ยจังกะเดี๋ยวไหนเอาไอ้ดูไอ้ยังไงเออไอ้ก้อนมาจังตึ๊กแต่โอนยมโอนยมประกาศนั่งก้อนโยกไอ้ปีไปกับเพลงเอาได้ใช่แต่ยมสมาร์ทรูปเรื่องก้อนลงมาไงยมตาจังตาจังยิ่งทับไปจัดใส่อุ่นเคยตัวบงนั่นสิมเหลี่ยมเปียกก็แบบน่าได้อันนั้นจอมครูนั่นไงจอมครูนี่ก็แบบจังจังยิ่งทับเมื่อตั้มเบียซัมรุมได้หรือก็เบียเล็บนี่อุ่นไอ้นี่อ๋อไอ้นั่งไงได้ยมตะจุกกอดเนื้อได้ไรจับบอลลูนั่นอืมแต่นี่ยังเบาเอาไอ้ตีดยังเบาไอ้ไอ้โอ้ยให้กูไอ้สไลน์มาเลยนักเคยเหมือนน้องจัดแบบไหนผัวสักดับเตยให้เคยจังแดงให้ได้ให้ได้นักเคยค่ะเธอยกอดมาช่วยให้ทายกุ้สำเร็จไปมึงตึกมึงเอาขนมรำแบบมึงไปน้องน้องรำย้อมเราทามือเนิ่มพลายเบื่อการ์ดตาเคยกอดเตยดูท่าย้อมวัดนั่งเจ้ากอดเราทามาได้เกมได้เยอะเอาเลยเราไปจังที่ย้อมมันจัดมวยทั้งบ่าวเราเอากอดเกงเนิ่มสำราญหลายวันดูนึงเทียดยิงประมาณหนึ่งล้านห้องมาโตห้องหลายปีอย่างจังก็ย้อมเจอกอดมาเจอสนะสายนึกแต่ย้อมดำใบย้อมเรียกาแต่ถนัดเลยดำใบก็ช่วยออกสายจังใช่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 ย้อมก็เหมือนเหมือนได้ย้อมนึกแต่ช่วยก็อยู่ช่วยการหลงจากสิ่งง่ายก็ได้เต็มมันให้ย้อมมาใบตันดับเรียสิ่งง่ายใช่ใช่แต่ดำใบนั่งตังไปกอดมาเลยจมูกย้อมก็ย้อมขาดการเงินแต่ให้อ๋อจ้าอดบานแต่เดทไลน์เมื่อไทยกอดนั่งเต็มนั่งไงเมื่อไทยกอดจังบานนะท่าบ่ยมเนื้อกดเนื้อบรรทออตี้ยมมันก็ประบาดได้บางไงแต่เกย์จังนะโอนยงยงยงบางยมสลายจันเนื้อมาสลายโอนนั่นนะใบช่วยดมนอสไลตามเมียนวิธีไอจังบานช่วยกดบ้านไอบ้านจังนะโอนใช่ใช่เมื่อเขาเอาอย่างนัดเอาเมียนใส่จังช่วยจังปีมนมากกว่ายมทะเลาะเธอบนได้โอนใช่ติดตัวตามจะเทียบเอาเยอะจังนะใช่ใช่ใช่เมย์มันท่าจ้ามันท่าวัยวะวายยมเคยเมียนใส่อันนัดเกย์จัดต้นนัดเกจังเตอร์ไอ้ดาวเป็นนี่เคยกวาดจัดจะเรียกคือเล็กตีปีจะมวยยังมวยกวาดนั่นคือเล็กตีปีมวยจัดจ้าจ้าได้ดูท่ากวาดมือเต้าเบียบอกว่าหนึ่งยืนถ้วยจัดได้บอกเจ้ากวาดเอากวาดในเกงได้ในกับไอ้หน่อยทอมันหน่อยนั่นคือยังเปิดบานจังให้ไปมนอนแต่จูบนั่งดังบานไอ้หอบอัดหน่อยนั่งบานนะหอยนี่หอยหนุ่ยบานหอบโดยเจก็เฮ็ดไม้ฮ็ดเพชรเพชรไอ้ได้อ่นโดยทางมื้อตาได้ไปยมตาสะสู่គាត់นั่นคือគាត់มีอ้ายគេฉําเปียนน่ะอ่นมีฉําเปียนได้จะมีគេอันนั้นจะเฮ็ดบายนึงมีกระป๋องเอ็ดชายมีกระอ้าวมีดอกตึกสด2ดอกได้ได้ยมตาเคยផ្ទាល់นั่นให้ก็ยมบานทอดบ่ฮอดนึงไลฟ์ไลฟ์ឲ្យគេช่วยได้จังนะอ่นไปมาดอลกลายยิงแจกยิงเพลียมเพลียมนั่งใช่ผมเอาเขาว่าอ่นนะใช่ใช่ใช่แต่แจกแสดงเดืออัดตอนเคยมีนาดังลือไอ้จมูกกวาดตีโตไงนี่ให้ไอ้ก็อัดเยอะที่บ่อบ่อไล่ผลิตป้อผลิตไอ้นั่นก็กวาดมันตอนอัดเยอะที่ได้จังมันได้ใช้เมื่อขนมประวัติกวาดอัดเมียนใส่ทานตะยันบ้านไออัดเมียนเตะอัดเมียนไออ่นเมียนตาเอ้ยขาโดยเฉพาะตักสดเองในจุดใหญ่นั่งให้นั่งลุยนี่กระบอกกวาดเนี่ยกระบอกนั่งบักกวาดเองกระบอกบักกวาดเองยำสเปียร์มานั่งดำไปเอาดังนั่นกระบอกบักกวาดยำชายกระบอกกวาดเต้ก็มีตักลุยพายเจกวาดตายตึงเกี้ยวหรือกระบอกที่มันตักได้นะอุ่นนะจ้าจ้าจังก็ยำชายเมื่อตักลุยเต้ยำรอบเต้ตักลุยกวาดสลับเต้มีห้าสิบแปดหมื่นโอ้เมียนเชิญพองจังพายเจไอเกะหอยนี่หอยนู้ตกก่อนน้อยหอบนี่หอบนู้เมียนทองจองปีใบจวนเลยนะอุ่นลุยนึงนะจ้าจังก็ลุยนึงก็ยำไทยแต่ซาตกไอกวาดหอดอดเมียนดอกกันนาเตะเลยนั่งใช่การจำนายสนาสายจมูกยมนั่งคือขยมเนี่ยรับเรื่องกวาดถึงออกจังนะบนไทยยังใช่ใช่ทั้งเปอร์มันงี้ยมันงี้กับร้อนเมียนจัดมันเลยยังโดยบองอ่ะโดยทำมันเลยเจอในขณะแต่ซาชัดแมนแต่ทั้งเปอร์แมนใช่ช่วยย่อซาหมดตึกเบากระเบาไอ้เอาไทยตัวใบทำแมนใส่แมนเชียมแมนไอ้จมูกปันแต่กวาดเมียนแผลถ้ากวาดเมียนโกนเมียนไอ้ยังกดปั๊บท่าเพื่อแบบว่าได้มาดองโกนมาดองขมวยท่าเมียนบุญเนี่ยปลอกใบใส่มวยก็ท่าเมียนแบบโตเมียนละหม้อเมียนเตี้ยทั้งอ้อให้ไอ้ก็อัดไปโยกอัดอ้อระยะเป็นใบทั้งไงแต่ให้ให้ปีนั้นได้กดโยมาด่านหนึ่งกดเมียนแผลอัดได้โอนโดยท่ากดเวรบุญนั่นคือไงจังกล้าได้ยังเคยกด
ต่เวงวันก็สนาสายตามจามพลอยนั่นคือดังประมาณทั้งไงเธอให้ตาได้ยงไปชูก่อนไงจองกล้าไงตีมาเพย์แบบมวยนั่นก็ยงสะสัวปอมเหมียนกอดจังเต้ก็กอดชายแบบนั่งใช่ใช่มาเลยสะสัวมั้งกอดมาบัดดอกอะไรนั่นนะคิดดักยอมมาน่ะยอมกับใครไม่มากันกันนั่นไงลำยอมกันกันนั่งมามาสัวมาบังสัวมาเย่มาเย่มาเย่เอ้ยยันเน็ตเอ้ยยันเน็ตยันยันจีไอเกมาดาหนงอินใส่ใส่เป็นนาเกจูนแมวนาเกจูนแมวนาเกดกมาดาเนินหนงตะบงอ่ะนาเกดดาจัดลูนาเกมยอมาเย่มาเนยพุงยมเออมีอันตามจางพลื้อนาเกตับมาเย่หม้อหรือก็มาเย่ไหมไอ้เจี๊ยจีไอแมวยอมีอันนั้นก็ยอจังเป็นมาเย่มาดาพุงยมมาเย่จีไอแมวหรือก็ไหมก็ดาเอวอซีบอเอวอซีบอเตอร์เอวอซีบอซีบอจ้าชาปนะออกก้นบอน่ะจ้าโกนนะโกนชั่วโมงไอ้มาใหญ่โกนมันจ้าเมียนโกนมันเนี้ยจ้าโกนปันมันหาได้โกนโกนมันเนี้ยโกนเนี่ยก็หายเอาให้พอไปไปไปใช่ไหมพอไปเนี่ยก็หายเอาให้อ๋อก็เอาให้โกนชั่วโมงไอ้จ้าก้อนก้อนชั่วโมงไอ้ชั่วโมงไอ้ก้อนสมโตไปมาด้วยตัวยังทงนตีไงก้อนชั่วโมงไอ้ยัยตักมาไปแบบก้อนมอกไปเหรอผลิตอาหารบ่อไอ้เหรอจะเมียนใจเหรอจ้าใจอะใจใจใจเหรอเมียนใจเหรอจ้าใบเนี่ยใจใบได้จ้าใบได้จ้าใบได้ยังพร้อมใจเฮ้ยไอ้ไอ้เมื่อชั่วโมงไอ้คลาสจำไหมจ้าจำชั่วโมงใจเหรอเพราะใบได้ใช่ไหมเพราะใบเนี่ยเราจะก็ดังแต่จำเพราะใบใส่มุ้ยพอไปละไปเด้อใช่เดี๋ยวเธออดนอดค่ะก็ไมโครอันนี้แค่ถามว่าละพอไปเหรอไอ้นาเตี้ยไอ้นาเตี้ยชั่วโมงไอ้ชั่วโมงไอ้เออเบอร์ไอ้เบอร์ไอ้ดังชั่วโมงไอ้เก้นชั่วโมงไอ้ก้นก้นมาเย้ชั่วโมงไอ้ก้นนะมาปนี่มาปนมาปนลื้อชั่วโมงปื้อปนลื้อชั่วโมงปื้อไอ้สไลก้นสไลชั่วโมงไอ้ใช่บ่ได้มูไอ้บ่ไอ้แล้วกวักมูเหรออ๋อพลิกมูเอาให้จ้าโกนมายายซ้ําให้บ้านมายายพลิกจ้าโกนมายายซ้ําให้บ้านมายายพลิกจังนะจ้าโกนมายายซ้ําให้บ้านมายายพลิกมันพลิกชมูอ่ะអកការទេអូខ្លាច់បាយអត់បាយទេអាហ្នឹងអត់បាយទេអាហ្នឹងអូយកបាយចាអត់បាយទេកូនស្រីឈ្មោះអីកូនស្រីបាយបងអូបងបងបងខ្លាច់បាយបងបងចានិយាយតាមបងបាយមែនអាយុ25ហ្នឹងហើយពួកខ្ញុំបងបងពេញកំមុំថាខ្ញុំបងដែរបងឲ្យដល់ម៉ោងហូបបបហើយហ្នឹងដល់ម៉ោងក្លៀនចឹងមកចាអូបបហើយចឹងបាយាយបាយាយចាណោះលឺតាពួកឯងស្រឡាញ់គឺនៅកំពង់ស្ពឺមែនចានៅមួយអ្នកណាគេចានៅកំពង់ស្ពឺជាមួយអ្នកណាអូនៅមួយណាគេចានៅកំពង់ស្ពឺហ្នឹងនៅមួយណាគេហើយនៅមួយណាគេអូយកូនបួនទេបួនបួនប្រាំយ៉ាអូនៅមួយកូនណែចានៅជាមួយកូនណែនៅបងបងបងអូនណែនៅបងប្អូនណែនៅបងបងអូនប្អូនវិញនៅអារ៉ែជាថាអារ៉ែទៅឆាយឆាយបបីទៅឆាយអារ៉ែទៅឆាយទៅដៃបងក៏អ្នកណែចាប់ជំនិតបងអូបងបបបើចាចាចាំចាំចាំបបបើចាំចាំចាំបបបើអូកាយអូកាយយាយអូកាយបាច់អាឡៃទៅកំពង់ស្ពឺវិញស្គាល់ផ្លូវទៅផ្ទះអត់ចង់ទៅកំពង់ស្ពឺវិញអត់ចង់ទៅស្រុកកំណើតវិញហ៎ចាំទៅថៃមិនទៅបើថាអត់យកគាត់ទៅស្រុកមិនបានយកគាត់មកនេះវិញអូឥឡូវបើជូនទៅស្គាល់ផ្លូវទៅផ្ទះអត់ឥឡូវជំរាបសួរព្រះម៉ាគេបបបម៉ាក់យាយស្គាល់ស្គាល់ផ្ទះអត់គេជូនទៅម៉ាក់យាយគេស្គាល់ផ្ទះហ៎យ៉ាងដល់ដែរ
เตะบิลไลเตะเชือเตะทมอเตะทมอเตะเชือยักษ์หมอว้าวสาวสวยฮะเตะทมอทงเมย์มาเย้ยันเน่ทงเมย์ตู้ปะนังปะนังปะนังได้เตะปันเตะย่อมนังได้จ้ะเตะปันนังไงจ้ะเตะฮะเตะเตะทมอทงเมย์เมย์เนี่ยปันนังไงยักษ์ปะนังไอ้ยักษ์หมอยักษ์หมอเมย์ให้ยัยเมียนได้ตะวัดเอจ้าเมียนทลับตะวัดเอในกระปงสปือนึงตะวัดตะวัดอะจ้าหมายยัยเมียนตะวัดเอเมียนได้ตะวัดเอตะวัดชั่วโมงอะวัดเอจ้าวัดนั่งชั่วโมงวัดเอวัดไอวัดไอวัดโลกอะวัดไอในแขกกระปงสปือนึงหมายยัยโจเหรอวัดไอวัดไอวัดนะวัดชั่วโมงวัดไอ้วัดโลกวัดโลกฮะอันไหนตะวัดเอทรบตะวัดอันเต้าเต้าวัดชั่วโมงไอ้วัดวัดชั่วโมงวัดไอ้วัดวัดวัดบอกไอ้วัดบอกไอ้วัดมัวไอ้วัดอะวัดไอ้เอ็มเจ้าวัดไอ้ยาวัดไอ้ยาวัดไอ้ยาวัดไม่มาไหนอะไอ้ยาวัดจังวัดไอ้ไม่จังอ่ะแต่วัดจังอ่ะจ้าไอ้แม่แล้วมาไหนมาไหนเรื่องเยอะเลยเจ้าวัดไอ้วัดจังวัดไอ้วัดด้วยฮะอันนั้นมาไหนเรื่องเยอะเลยเสียดายเจ้าวัดอ่ะอืมแต่ละสบายใจวัดนวัดไอ้จ้าวัดไอ้วัดชั่วไอ้วัดวัดไอ้ฮะนักวัดไอ้ฮะเออสกอชั่วจ้าโลกจ้ามีสกอชั่วโลกเอ๊ะจ้าโลกโลกชั่วไอ้โลกตะวัดรอดองมั้งจ้าจ้าเอ๊ะจ้าโลกจะบวกไหมฮะนังวัดไอ้ตีนอ่ะแล้วนั่งเมียนอ่ะแตะตองตามพุมคมนั่งสะมือเต้โอ้เนยแต่เมียนไปย้อยคลังเหม็นแตนนะจ้าให้เบอร์เซนเจียบองโอนหลบปูหลบอมกวัดเพื่อเฉินกวัดชึกใดชึกตามกระแหล่ใดกระแหล่จึงจะแก่ให้เบอร์สามบองโอนสตรายเพื่อเฉินเนี่ยกระโจนกูเนี่ยโอ้โดยกิโยไอ้ดาวโยไอ้จ่ายโยไอ้ตุลจังจกโรยคลางเหม็นแตนอ่ะคือยำเนื้อเซสมิเอ็กเอบีซีบานแบบซ้ำเจนปีเปรย์หลงอขมายทอมจิตปัดปัดดักบันทามประมาณอ่อยจานจึงปีปลัดตะพามุนมุนดาวตะดักดองจ้าเหม็นดักเลยมวยปีนะคือเลยดักให้แต่ไหลทอก็ช่วยตบสกัดกาเปียปีปังไฮจึงหือมหาริปกจังสปอร์ตจังดมใส่ดมกีดมคลายสมดุลดอกกาเก่งปงรังประปอนกาเปียเรียงกายระบายยังเอาการแต่ละมุมเนี่ยมันชื่อกันยำบานได้เนื้อเซสมิเอ็กเอบีซีจังแต่ต้องมาเต็งบานนักรบปลัดตะพามสกัดเอบีซี